నాకు లైవ్ ఎగ్జాంపుల్ ఒకటి చెప్తాను. బేసిక్గా నాకు బిగ్ బాస్ అవకాశం వచ్చినప్పుడు బ్రదర్ నాకు ఫోన్ చేశారు ఇలా ఇలా చాలా సలహాలు ఇచ్చి అన్న నన్ను నమ్మాడు. నేనే నమ్మలా. నేను లోపలికి ఎన్ని వారాలు ఉంటాను నాకే తెలియదు. ఆయన నన్ను నమ్మి ఒరే నా మూవీ రిలీజ్ అయిద్దిరా, రిలీజ్ అయ్యేటానికి నువ్వు హౌస్లో ఉంటావురా, నీతో ఒక వీడియో చేస్తాను రా అని చెప్పి చేయించాడు. ప్రీ రిలీజ్కి ఇక్కడ ఉన్నాను. ఇక్కడ నేను చెప్పదలుచుకుంది ఏంటంటే అన్న నమ్మాడబ్బా నన్ను. నా మీద నాకు నమ్మకం లేదు అన్న, సీరియస్గా చెప్తున్నా. ఆ నమ్మకం నాకు బూస్ట్ ఇచ్చింది అన్న. కానీ నువ్వు సినిమా కొంచెం ముందు రిలీజ్ చేస్తే బాగుండేది. అది అయిపోయేది, లేట్ అయ్యింది. ఏడొచ్చి పడ్డాను నేను.